హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో వచ్చేసి వెజ్ పులావ్ ఎలా చేశానో చూడండి ఫ్రెండ్స్. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్ అండి. నేను ముందుగానే వెజిటేబుల్స్ అన్నీ కట్ చేసి పెట్టాను. ఉల్లిపాయలు, అలాగే పచ్చిమిర్చి, బీన్స్, టమాటో, ఆలు, క్యారెట్, పుదీనా కట్ చేసి పక్కన పెట్టాను. ఇప్పుడు వెజ్ పులావ్ను చేసుకుందాం. ముందుగా స్టవ్ మీద ఒక గిన్నె పెట్టి ఆయిల్ వేసుకోవాలి. నెయ్యి కూడా వేసుకోవచ్చండి, నేను నెయ్యి వేయలేదు. అలాగే ఆయిల్ వేసుకొని ఆయిల్ వేడయ్యాక బగారా సామాను వేసుకొని అలాగే ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు వేసుకొని ఒకసారి కలుపుకోవాలి. ఇలా స్టవ్ సిమ్లో పెట్టి ఉల్లిపాయ పచ్చిమిర్చి ఫ్రై చేసుకోవాలి. ఇప్పుడు పుదీనా కూడా వేసాను. పుదీనా వేసి మరి ఒకసారి కలుపుకోవాలి. తర్వాత వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్ను వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ వేస్తే బిర్యానీ కొంచెం టేస్టీగా ఉంటుందని వేసాను. వేసి ఒకసారి కలుపుకోవాలి. మరొక 5 నిమిషాల పాటు మళ్ళీ ఫ్రై చేసుకోవాలి. కొద్దిగా పసుపు వేసాను. తర్వాత వచ్చేసి ఆలు ముక్కలు, అలాగే క్యారెట్, బీన్స్, టమాటాలు ముక్కలు వేసాను. వేసి ఒకసారి కలుపుకోవాలి. కలిపిన తర్వాత ఇలా మరొక 5-10 నిమిషాల పాటు మళ్ళీ వెజిటేబుల్స్ అన్నీ ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయ్యాయి కదా వెజిటేబుల్స్ అన్నీ. ఇప్పుడు ఇందులోకి సరిపడా కారం పొడిని అలాగే సాల్ట్ కూడా వేసుకోవాలి. వేసుకొని ఒకసారి కలుపుకోవాలి. చాలా బాగుందండి వెజ్ పులావ్. మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. నేను బాస్మతి రైస్ని ఈ గ్లాస్తోని తీసుకున్నాను. ముందుగానే నానబెట్టుకున్నాను. ఒక గ్లాసు బాస్మతి రైస్కి 1.5 వాటర్ వేసుకోవాలి. వాటర్ వేసి ఇలా మరిగించుకోవాలి. ఇప్పుడు కొద్దిగా ధనియాల పౌడర్ను వేస్తున్నాను. వేసి ఇలా మసులుతుంది కదా ఎసరు. నేను ముందుగానే బాస్మతి రైస్ని కడిగి పక్కన పెట్టి నానబెట్టుకున్నాను. నానబెట్టుకున్న బాస్మతి రైస్ని వేసి ఒకసారి కలుపుకోవాలి. ఇలా ఎసరు వచ్చేసరికి ఇలా ఉడికించుకోవాలి. ఇలా ఊరికే కలపద్దండి. బాస్మతి రైస్ తొందరగా ఉడుకుతుంది కదా, మెత్తగా అవుతుందండి. ఒక్కసారి మాత్రమే కలిపాను. తర్వాత మళ్ళీ స్టవ్ సిమ్లో పెట్టి ఇలా మళ్ళీ మూత పెట్టాలి. మరొక 5-10 నిమిషాల తర్వాత చూస్తే ఇలా రైస్ ఉడికింది. ఇలా లాస్ట్లో కొద్దిగా కొత్తిమీరను వేసుకోవాలి. అంతే అండి, ఇలా వెజ్ పులావ్ రెడీ చేశాను. మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ ద వాచింగ్.